โอ้ย ไป อะไรกัดไม่รู้ ไป เดินเที่ยว เดินเที่ยว นี่คือฝั่งสะพาน ฝั่งพังงาเด้อพี่น้องเด้อ สะพานสารสินเนาะ สาวกาฬสินธุ์ก็เลยพาพี่น้อง มาเที่ยวสะพานสารสิน ไปดิ เดินทางฝั่งทางโน้น พี่ไม่เอาเข้าหรอก เอาแล้วเขาให้มอเตอร์ไซค์วิ่งได้ด้วยเหรอ ให้มันก็เดินตาม ฮะ ไม่ นอกจากว่าพี่พาไอ้นู่นเลย เวลาพี่พาหันกลับ นี่เด้อพี่น้อง ทางขึ้นสะพานสารสิน อันเก่าอันเดิม แต่ว่าเขาเจ้าเฮ็ดให้เป็นถนนย่างข้าม บ่ให้รถแล่นหม่องนี้เนาะค่ะเนาะ รถแล่นอยู่ทางเทิงพุ้นเด้อ ทางเทิงพุ้น แต่เฮ็ดเป็นสะพานปูน สะพานใหญ่ พามาชมวิว เคยเบิ่งแต่ในหนัง บัดนี้ได้มาเบิ่งของจริง ทะเล อือฮะ ฮะ หาดตรงนี้อยู่ตรงนู้น เจ็ตสกีเล่น ใช่ นั่นไง เขาอยู่เป็นกลุ่มนะหาด ไป ไปพี่น้อง ขออนุญาตเฮ็ดคลิปหน่อยเด้อ เจ้าที่เจ้าทางเจ้าแม่สารสิน ให้ปังๆ เฮงๆ ปังๆ ให้คนมาเบิ่งหลายๆ เด้อจ้ะเด้อ ไม่ถ่ายเหรอ เข้าไปถ่ายตรงนู้น พี่พาไลฟ์สดไปแล้วก็พี่พาก็จะเอาไปเป็นคลิปด้วยไง ขี้คร้านไปนั่งตัดว่าแม่นหยัง บ่ขี้คร้านดอก มันบ่มีเวลา เดี๋ยวมันเต็ม อันนี้คือท่านุ่นซีฟู้ดเนาะ นี่ แต่ว่าบ่พากันได้ลงไปกินพี่น้อง แต่ว่าลงไปเบิ่งซื่อๆ ลงไปดูเฉยๆ สิข้ามไปฝั่งภูเก็ตละเด้บาดนี้ ว่าง น้ำมันหมุน สวย เห็นไหม อือฮึ มันหมุน มันดูได้ ให้ดูกลัว สิข้ามไปฝั่งภูเก็ตพี่น้องบาดนี้ มาเที่ยว มาชมความงามของสะพานเนาะ โอ้ย แดดฮ้อนพี่น้องเอ้ย ฝั่งทางนี้พังงา ฝั่งทางนี้ภูเก็ต งามพี่น้อง ถ้าผู้ใดจะเข้ามาเมืองภูเก็ตต้องข้ามมาสะพานหม่องนี้เด้อพี่น้องเด้อ เข้าได้ทางเดียว ก็คือสะพานสารสินเนาะ หรือก็มาทางเครื่องบินพี่น้อง คันมาทางรถก็คือสะพานสารสิน ถ้ามาทางเครื่องบินก็มาได้ ช่องนี้คนไม่ค่อยเยอะเท่าไหร่ FC ไม่เยอะ แต่ก็ไม่เป็นไร ไลฟ์ไปแล้วเราก็เอาไปให้ ที่อยู่พัก